자, 그러면 움직여 볼까요?
다시 연결됐죠? 이런 식으로 얼마든지 변형하고 자유자재로 이용할 수가 있습니다. 여러분들이 이 펜툴은 완벽하게 숙지가 돼야 돼요. 그래야 다른 툴들을 이용을 할 수가 있는데 이게 안 되면 다른 툴을 어디 쓸 수가 없어요. 그러니까 연습을 좀 하셔야 됩니다. 이것은 하루아침에 되진 않겠죠. 한 며칠 꾸준히 이용을 해보시면 여러분이 개념이 확실하게 잡혀요. 그때까지는 자꾸 해보는 수밖에 없습니다. 자, 이렇게 해서 점을 생성을 하고, 자, 이런 포인트 툴로 여러 가지 변형들을 해줬어요. 자, 그 다음에 우리가 여기 펜툴을 배웠는데, 패스 기능을 배웠는데, 요 기능이 있어요. 요것은 약간 자유곡선의 느낌인데, 이건 뭐냐면, 자, 땅 찍었어요? 그럼 어때요? 아무것도 없죠? 네, 근데 이쪽에다 땅 찍고, 위치를 잡으세요. 자, 마우스 띄지 않고요. 자, 그 다음 손을 띱니다. 그럼 어떻게 돼요? 직선이 나오고 이쪽에 핸들이 붙죠. 자, 그 다음 땅 찍고 땅 찍고 땅 찍습니다. 자, 이건 어때요? 네, 이것도 패스 개념하고 비슷해요. 근데 약간 방법이 틀리죠. 네, 그래서 이 그래픽 프로그램들이 이 방법을 쓰는 게 있고 이 방법을 쓰는 게 있어요. 근데 일러스트레이터에서는 아무래도 이 펜툴 쓰는 게 훨씬 더 편하긴 합니다. 근데 이것도 쓸 일은 있어요. 뭐냐면 예를 들어서 여기와 A few moments later. 여보세요.